남편 품에 푹 안겨 사는 낭만 소녀. 산속에선 할 일이 참 많습니다. 어머나. 두 소녀와는 어울리지 않는 살벌한 연장. 도대체 무엇을 하려는 걸까요? 하하, 이 남편이 살아있다면 다 어이구야. 해줬을 일인데 이제 정말 안 어울리네요. 직접 해야 합니다. 아까 기타 치는 모습은 완전 달라요. 네. 더워도 비 오면 추워 여기는. 그렇죠. 기온이 높으니까. 낮아. 비 오면 낮고 습기가 많고 그러면 습기도 말려줘야 되고. 그렇죠. 난로에다 떼야 돼. 나무 내가 없으면 혼자 이때까지 팼어요? 혼자 패기도 하고. 그럼 오늘은 해봐. 제가 해드릴게. 응. 하나, 둘. 어머. 우리 별소녀 장작패기 성공! 이야, 소녀 장사가 따로 없습니다. 와, 이거 쉽지 않은데. 저거 역시 쉽지 않아요. 현미 씨는 뭐 하나 못하는 게 없습니다. 오, 저게 노하우도 있어야 되는데. 짠! 야. 나는 역시. 뭘 하더라도 야무지게 잘하니 어딜 가나 예쁨 받을만 하네요. 그러네요. 네, 야물딱져요 아주. 뭐든 시켜도 다 하네. 별소녀 당신을 국민 일꾼으로 임명합니다.